మరడాడే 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 హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన డబుల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, కంపోజిషన్ ఏరియా. సో దీన్ని బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. చాలా ఎక్కువ ఫొటోస్ యాడ్ చేసుకోవాలి. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. కోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ఫస్ట్ ఫోటో దిగా దీని నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో, సెకండ్ ఫోటో. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 1 బై 1 టైమింగ్ చెప్తా. ఆ టైమింగ్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఫ్రెండ్స్, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా. ఆ టైమింగ్ వరకు కంటిన్యూ ప్రాసెస్ ఫాలో అవ్వండి. ఒక్క ఫోటో మిస్ కాకుండా 1 బై 1 సేమ్ ఉంటుంది. ప్రతి ఫోటోని యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 టైమింగ్ చెప్తా. టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో టైమింగ్ చెప్తా ఫ్రెండ్స్. సో ఇక్కడ లాస్ట్ 15 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెకండ్ ఎఫెక్ట్ పై చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్న లాస్ట్ ఫోటో దిగా ఆ ఫోటో తర్వాత వచ్చే ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 15 సెకండ్ 4 మిల్లీ సెకండ్. సో ఇక్కడ 15 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగతే ఈ ఫోటో నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఇప్పుడు ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, ముందు యాడ్ చేసుకున్న ఎఫెక్ట్ కూడా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. అది వద్దంటే ఇది యాడ్ చేసుకోవచ్చు. మీకు నచ్చింది యాడ్ చేసుకోండి. సో లేదంటే ఒక్కటే ఎఫెక్ట్ మొత్తం వీడియోగా యాడ్ చేసుకోవచ్చు ఫస్ట్ ఫోటోది. సో నేను సగం యాడ్ చేస్తున్నా. మీరు మాత్రం మీకు నచ్చినట్టు యాడ్ చేసుకోండి. సో ఫస్ట్ ఫోటో యాడ్ చేసుకున్నా పర్వాలేదు, లేదా సెకండ్ ఫోటో కూడా యాడ్ చేసుకున్నా పర్వాలేదు. సో మీకు నచ్చినట్టు మీరు యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. మొత్తానికి లాస్ట్ వరకు ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు కంప్లీట్గా ఇదే ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ వేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయండి. లైక్ చేయకుండా వెళ్ళిపోకండి. సో మీకోసం ఇంత వీడియోస్ చేస్తున్నా, నా కోసం ఒక్క లైక్ మాత్రం కొట్టండి. సో వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్.
సో మీరు ఎంత మంచిగా కామెంట్ చేస్తే అన్ని వీడియోస్ చేయడానికి ట్రై చేస్తా. తప్పకుండా కామెంట్ పెట్టండి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.